네 이제 호맹이도 한번 노래 한번 해봐야죠 이거 한번 두들겨 볼까? 두들기면 이 노래하고 맞을란가 모르겠네 얼토당토 노래 창작가 오빠야 작곡가님이 저한테 노래를 선물로 줬습니다 네 자꾸 네이버 찾아보면 검색하면 얼토당토 있다고 자꾸 말씀해 주시고 그러는데 많이 고생을 하셨습니다 왜냐하면 여기에서 녹음을 해가지고 카톡으로 보내가지고 그놈을 다 그냥 어떻게 진짜로 이렇게 나오게 그럼 해줬는가 모르겠어요 반주 없이 생목으로 해가지고 보냈는데 여기에서 했어요 여기에서 가요 얼토당토 그리고 얼토당토는 엘프기에다 못 넣습니다 제 영상에 있으니까 여러분 배우고 싶으면 만약에 관심 있으시면 많은 관심 부탁드립니다 가요 얼토당토 얼토당토는 뭔 뜻인지 알죠? 얼토당토 할 말 하지 마시오요 갑시다 에이! 혼도냐 또 말이 안 되지 사랑하고 매콤해 준다니 난 그럴 수 있을까 말도 안 되지 변한 거면 그냥 가고 막사와 이분도 하지 말라고 정말 밤에 만난 것도 아닌데 난 웃고도 없다고 그러면 안 되지 사랑을 다 보노라 해! 좋다고 시작한 건 나였지만 갑자기 뭔 소리니까 혼도냐 또 말 안 와이브 하지 마세요 그러시면 고맙니다 해! 해! 여러분이 얼토당토 확해 그러지 마시오이 골라나요이 가유! 예! 하이! 도랍토 마루엘変身 사랑하고 żenie진다니 도랍토 너의 스위스가 말도 안 되지 별난 거면 그냥 다 워낙 왈다 왈다 하지만 그 주말에 만난 것도 아니고 누구도 없다고 그러면 안되지 사랑을 갖고 놀아 처음부터 시작한 건 아였지만은 갑자기 멍성입니까 홀토당토 완벽 완벽하지 마세요 그러시면 혼란합니다 이러시면 혼란하다고 홀토당토